మధురా నగర్లో లేటెస్ట్ ప్రోమో. ఇక పండు అలాగే వాళ్ళ తాతయ్య వాళ్ళ ఇంట్లో కూర్చొని అలా మాట్లాడుకుంటూ ఉంటారు. ఇంతలో శ్యామ్ అయితే రాధని తీసుకుని వచ్చి వాళ్ళ ఇంటి దగ్గర డ్రాప్ చేస్తాడు. ఇక పండు అయితే శ్యామ్ని చూసి, తాతయ్య, అదిగో తాతయ్య మా ఫ్రెండు, పద తాతయ్య నీకు మా ఫ్రెండ్ని పరిచయం చేస్తాను అని చెప్పేసి అయితే అంటాడు. ఆ మాటలకు తాతయ్య, ఎవరు ఫ్రెండు, పద చూద్దామని చెప్పేసి అయితే అంటాడు. ఇక రాధ అయితే శ్యామ్తో అలా మాట్లాడుతూ ఉంటుంది. ఇక పండు అయితే పద తాతయ్య పరిచయం చేస్తాను అని చెప్పేసి అయితే వాళ్ళ తాతయ్యని తీసుకొని శ్యామ్ దగ్గరికి అయితే పండు వెళ్తాడు. ఇంతలో శ్యామ్, రాధ వాళ్ళిద్దరూ అయితే మాట్లాడుకుంటూ ఉంటారు. అలా మాట్లాడుకుంటూ ఉండగా పండు అయితే వాళ్ళ తాతయ్యని తీసుకుని వస్తూ ఉంటాడు. ఇక వాళ్ళ తాతయ్య అయితే శ్యామ్ని చూసేస్తే ఏం జరుగుతుంది? ఇక శ్యామ్ని చూశాక వాళ్ళ తాతయ్య నిర్ణయం ఏం తీసుకుంటున్నారు? ఇక రాధ అయితే వాళ్ళ అక్క భర్త శ్యామ్ అని తెలుసుకున్నాక రాధ అయితే శ్యామ్ సార్ని ఏం చేస్తుంది? ప్రేమిస్తుందా లేకపోతే లేదా? అసలు రాధ ఏం నిర్ణయం తీసుకుంటుంది? ఇఫ్ యూ లైక్ దిస్ వీడియో, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.